现在坐网约车呢，喝瓶水呢，比你去銀行取大額的現金還要難。因為打車平台承諾你的免費水，其實是要司機買單。嗱，琴日咧我就叫到部曹操專車，一上車咧我就見到支水同我招手啦。哇！而家天氣咁熱，我梗係想飲佢噶啦，我想伸手去攞咯。點知個司機大佬一聲喝住我 ，stop！ 做人貴在有自知之明啊！你係快車升艙啊，冇得飲專車水噶。原來呢個世界而家連飲支水啊都要資格認證。曹操出行就話啦，要提供標準化嘅運力，我仲以為係車一樣，服務一樣啦，原來係一樣好水飲。Oh my god！ 平台的要求是我們專車必須配備平台統一採購的礦泉水，每瓶3塊。嗱，啲司機大佬就話啦，喂，我哋24支水先20蚊，即係8毫幾支一支，咁邊個食咗個中間差價？喂，你打佢頭嗰黃過，你搭3蚊價。假如個司機咧一日接30單，如果支水都3蚊雞，咁一日水錢就90蚊啦。但司機每日嘅淨收入先得嗰幾錢咧？嗱，所以咧我而家坐曹操專車咧，我已經悟就咗絕世嘅武功，就叫做睇水識價。一望到個司機嘅表情，就知道呢張水可唔可以掂噶啦。可以喝，得加錢。你夠膽掂支水我就報警。嗱，你有所不知啊，真係有個司機為咗支水報警啊！更誇張的是呢，現在的司機們防喝水的妙招呢，真的能申請非遺了。嗱，有的呢就拿膠水沾着，你一拿，哇！你冇學過詠春，你係攞唔到佢出嚟嘅。嗱，有些呢就鎖在了那個扶手箱那裡，你要有萬字夾，有破鎖的功夫，你才能喝到那個水。有些師傅呢，甚至把水換成了醬油，您喝，您隨便喝，您喝得下你就喝。平台是要給乘客始終如一的優質體驗，現在我信了。確實是始終如一，每一次都喝不到水。曹操出行呢，在招股書裡面呢，百餘次強調過，定制車加統一車型是我們的核心壁壘。我倒是覺得他們的核心壁壘呢，是統一不給你喝水。